అప్పుడైతే షార్ట్ గంతో కొట్టేద్దాం. ఒకనైతే కొట్టాను. అయితే కంట్రీలో వేసాం. వాడు ఎందుకో నీడేస్తాడు అనిపించింది. ఇంకే వెనకొచ్చాం. నీడేసాడు మామ, వేసాడు. అరే దారిద్రుడు సావు. ఈడెన్నిసార్లు వస్తాడు మామ నా చేతిలో, మూడోసారి మామ. మళ్ళీ నీడేసాడు మామ. మన గురించి చెప్పండి అయ్యా, కొంచెం అడిగా చెప్పండి అయ్యా బాబు. అయితే వెనక్కి వెళ్ళమ్మా. ఈ దరిద్ర టీమ్మేట్ నీడేసాడు మామ. ఈడ నా చేతులు 5వసారి చచ్చాడు మామ. సిగ్గు లేదు అడిగి, సిగ్గు శరం ఏమీ లేవు మామ అడిగి.